วิธีการผูกบ่าว ผูกบ่าวให้เป็นมา อยู่แล้ว จั่งซี้ก็อยู่ เนี่ย เอ้ย เริ่มใหม่ก่อน เอาใหม่ เฮ็ดจั่งใด การผูกบ่าวนะ โอเค อีกแล้ว ผูกจั่งใดบ่ให้บ่าวหลุด เอา บ่ให้บ่าวขาด เอา เอ้ย เริ่มต้น เริ่มต้น เอา เริ่มต้นนี่ครับ จับมานี่ แล้วก็คล้องมานี่นะครับ แล้วก็ดึง ดึง แล้วก็เอามานี่ครับ แล้วก็ดึงอีกครับ เรียบร้อยแม่นบ่ แม่นครับ นี่การผูกบ่าว ครับ การผูกบ่าวถูกวิธีเนาะ บ่าวที่สุด นี่ครับ อาจารย์บอล จักแม่นบ่แม่น แม่น หลุดบ่จักบ่ หมู่บ้านก็ผูกจั่งซี้ บ่ อยู่แม่นบ่ ตัวกันบ่จัก เออ ไม่ไล่ แล้วลมมันลงอีกเลยครับ แล้วลมมันลงต่อเลย ลมแรงมากครับ ช่วงนี้ครับ สโนว์รันแบบชิบหายวายวอดเลยครับ อุ้ย เปหน้าเปหลัง ควงหน้าควงหลังแล้วครับ แต่ว่าบ่าวบ่แซวเนาะ ลมแบบโคตรโหดครับ เดี๋ยวส่งไปหาเด้อ ลมแบบหนักเลยครับ แต่เอาอยู่เสยนะครับ เอาอยู่ แต่ว่าสิรอดมื้ออื่นเช้าบ่ก็บ่ฮู้นะครับตอนนี้ โอ้ แต่ว่าบ่แซวบ่หยัง ดันลง อ่ะ มันลง ใส่ตุ๋ยเลยวะ ช่วงไหน แล่นผู้เดียวดอก ควงไปไสก็ไปโลด คันแล่นกับผู้อื่นเขาบ่ให้แล่นนำน้องๆ กันสิไปจั่งซี้เนาะ มึงเด้อครับเด้อ มึงเด้อ เอ้า เวลาเจอหนักๆ ก็หนักอยู่เด้อครับ แต่หากบ่ลง หนวดปีกครับ หนวดปีก แต่หากบ่มีลง บ่มีผู้ใดเฮ็ดเด้อครับ มีแต่บอลน้อยวะ มึงเด้อครับ เบา โอ้ย ลม ลมนรก เสยตุ๋ยเลยครับ มึงเด้อ อาจารย์ครับ ขอเบาเหรียญหน่อยจักดวง นี่ครับ เป็นแสงตะวันนะครับ แสงพระจันทร์ครับ แสงพระจันทร์บ่ มันเป็นอันเดียวกันติ กำลังสิเข้าพุ้นได้ครับเด้อ แต่ว่าเบานี่ควงไปควงมาครับ เพราะว่าปกติเพิ่นสิเป็นสายนิ่งนะครับ กะนิ่งอีหลีครับ บ่มีแซว แต่อันนี้ถือ แต่เป๊ะ อันนี้แน่จักหน่อย ลมนรกแตกเลยครับ เจอนรกแตกควงไปควงมา สโนว์โคตรลั่นเลยครับ ทดสอบว่าจะหักบ่ครับ ภายในคืนนี้เนาะ ถ้าบ่หักนี่ผมตบมือให้เลยครับ อาจารย์นี่กูเก่งแฮงครับ โอ้โห ปานนั้นนะ เฮียใหญ่ได้บอลใหญ่ ดันนรกแตก แบบบ่ต้องย้านหัก เล่นให้สนุกครับ บ่ต้องซีเรียส แต่ว่าเสียงสโนว์นี่ลั่นชิบหายวายวอด ลั่นจนชาวบ้าน ลางเทื่อชาวบ้านก็อยากมาตัดบ่าวถิ่มพุ้นเด้ครับ เมื่อคืนก็จั่งซี้เด้ครับ แต่มันบ่ได้แฮงปานนี้เนาะ ลมเนาะ โอ้ย บ่ได้ลมดอกปาน มีแต่ลมเทิงเด้เมื่อคืน เมื่อคืนมีแต่ลมเทิง มันบ่มีลมลุ่ม มันแซวลงมา ถอยลงมา ลั่นแล้วมันก็ถอยขึ้นเทิงคือเก่าเนาะ แต่อันนี้แฮงลงมาแฮงมีแม่นบ่ ควงหน้าควงหลังเลย ลั่นแฮง เอากันเด้อ